동혜야 노래 좀 불러봐 잘 잤어요? 카본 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 노래 불릴 거예요? 네 카본 노래 불러봐요 손빼고 똑바로 불러봐 그건 악 쓰는 건데 노래 부르는 게 아니잖아 카본 노래 불러봐 아기 상어 불러봐 비 너무 많이 온다 비가 왜 이렇게 많이 오는 거야 주느야 줄 끊어지게 했는데 주느야 마이크 똑바로 잡고 해야지 주느야 이제는 마이크 똑바로 잡고 하세요 반짝반짝 작은 별 아름답게 비치네 곰 세 마리 불러봐 주느야 아빠 곰은 뚝뚬해 엄마 곰은 날씬해 애기 곰은 너무 귀여워 으쓱으쓱 잘한다 우와 주느 노래 잘 부른다 우와 주느 멋진데 마이크 껏어 마이크 왜 껏어 그만할 거야 그만할 거야 다시 할 거야 알았어 엄마 켜줄게 너무 악 쓰지마 학교 종이 땡땡땡때 어서 모이자 선생님이 우리들 기다리신다 수고하셨어 수고하셨어 서서히 눈 정도에